帶觀眾朋友來看國際新聞，講到伊拉克北部的尼尼微省呢，二六暗時有一場婚禮，煞來發生火災，包含新郎新娘在內，上報有113個人死亡，150人受傷。初步調查，真有可能是放煙火時陣引起火災，而且這個婚宴會館建材攏是容易著火的材質，這一倒就燒規片。倒仔椅啊，燒甲賰天價，大火共會場燒甲炭烏，部分的天棚攏已經放落來啊。伊拉克北部尼尼微省二六暗時10點外傳出婚禮火災事故，位佇阿哈達尼亞區的一个婚宴的會館，敢若親像放煙火，無細膩引發火災，現場超過800名的人客，真濟人袂赴走出來，造成死傷真嚴重。這場婚禮的新郎佮新娘恐驚也予火燒死囉。 كانوا يرقصون slow وشعلوا هاي مال يعني slow واحترق. خلال ايش قد يعني؟ ثواني ثواني ثواني، ما طول، ثواني اشتعلت القاعة. 綜合外國媒體報道，婚禮內放煙火是伊拉克當地定定看的慶祝方式。毋過，根據民防單位初步調查，這間婚宴會館的建材是真的炭燒起來物質，已經違反安全的法規，所以講火一直炭燒。另外，典禮會場欠缺緊急逃生出口這安全措施，增加疏散的困難度。 ايش قد هسه لا يزال الناس موجودين تحت؟ اكو موجودين تحت الانقاض، بس صاروا تراب، اي صاروا فحم، يعني ما ماكو بعد، يعني كلهم طلعناهم، ما ظل ولا واحد، أي. اللي توفوا واللي ماتوا اكثريتهم الاطفال والنساء لو الرجال هم بهم؟ اطفال، نساء ورجال كلهم، اي كان اكو، احنا طلعناهم بيدنا. 伊拉克當局佇事故發生了後，調派醫療救護團隊到事故現場來搶救，真濟傷者被緊急送往當地病院，死亡人數恐驚也增加。總理蘇達尼是下令調查事故，指示內政部佮衛生部提供援助。公視新聞梁間編譯。